আজিয়ার 9 মাস ফইয্যন্ত এই ফুরান ফেমিকা লইলেও দুঁর গিয়ে। বাজারও ন গরে ইতে ঘরত। বাজার গইত্তে হইলে মতো মারিবো। এহন তুঁই কি চঅ? এহন আঁই ডিভোর্স চাই। ইবা আঁরে 25 গালালি আঁরে গইরগে দিন আঁই অনরারে বেগ্গুনরে দাহাইয়ি, অনরার হাঁছে তুলি ধরিব ইয়ান। ইবা আঁরে ওডা বেডা গুলামর ফোয়া, আঁর মার লই বলে আঁই সংসার গইত্তাম, আস্তাগফিরুল্লাহ। আঁর বইনর লই বলে আঁই বলে সংসার গইত্তাম বই। মুখ গল্লে গরগম মোটার মারারে, আর তোয়ালে তোয়ালে তোর বনে নাড়ায়। কুত্তার বেচ্চি, এলকা সুরন না লুকি গেছে, কুত্তার বেচ্চি। সাহস তাইলে বাফর ফুয়া অইলে এডা কুত্তার বেচ্চি সামুদ্দিয়া না আবি। কুত্তার বেচ্চি, সুর খাড়া। সামুদা মাগিবা তোরে, কুত্তার তুলা, এডা তোর হইলা তুনা আলা, বুঝছিস না? গ্রামের ভিতরে ঝগড়া ন অইবো কি? অয়, আঁরা বেরগে বাড়ি, অয়। মনে গরো আঁর বউরে দুয়া সুয়ার মেরগি দে, কিয়ল্লা আঁর বউ আঁর লই তুতে ওডা বেডা গুলামর ফোয়া, আঁর এন্ডইল্লা দে, তে জামাই উগ্গা জামাই না যদি আঁর লই তুতে ব্যবহার গরে, আঁর মেজাজ হারাফ অইয়া দে আঁর দুয়া সুয়ার মেরগিলাম। এই দুয়া সুয়ারে আঁরে থানাত তুলি, আওয়ামী লীগর আমলর সময়, এসআই নামে আঁরে বৈঠক শেষ অনর ফরে আঁরে অন্য ভাবে আঁরে কলার বেড়ে ধরি না ঠুসা মারি মারি আঁরে জিয়লত গলাই ফেলাইয়ে। তইলে আঁর বিরুদ্ধে কিয়া নেই দে, আঁই একা দে আঁর ভাই বেরাদর নেই দে, আজি আঁর উঅর বেশি জুলুম গরের উনে, বেশি অত্যাচার গরের আঁর উঅর। এরিয়ার হতুন আশেপাশে মানুষ অই তারার লগে জটে, জটি এনে আঁরে বেশি অত্যাচার গরের। এন্ডইল্লা সম্পর্ক আছে দে ইয়ান আঁই ফকাশ গরিগি দে, হদ্দে এন্ডইল্লা আঁই সম্পর্ক গরিগিম দে, এক দুয়া সুয়ারে তারফরও আঁই এত্তু থানাত্তু বিয়া গরিয়েনা, মিটমাট গরিয়েনা আবার আইন্নি। আবার আনি এডে আঁর ঘরত মানি ন লদ্দে, আঁই 12 নম্বর গলদি বাঁশাপাড়াত গেলাম বই। এই বাঁশাপাড়াত উগ্গুয়া বর্মাইয়া হামিদ্দা ইয়া, এই হামিদ্দা আর হামিদ্দার বউ আঁর বউরে সহযোগিতা গরি, মনে গরো যিবা ফুরান ফেমিকা আছে জাবেদ উয়া, ইতার লগে সম্পর্ক গরি, আবার এত্তু আঁরে ন হই, আঁই আরা দিনভর উয়ার উদ্দে মানুষ, আঁই বিদেশত্তু আঁই বেশি অসহায় অই গিয়ি, আঁই যিয়ান ফাই ইয়ান গরি, আঁই সংসার চালাইবাল্লা বুলি। তারফর আঁই যেত্তে রুয়ার উরিবে, ইতার লই হতা হইতে হইতে আচ্ছারা ফেডে ঘরত আগিয়ে দে, আঁই হই ন ফারি, ঘরত দুয়া তালা তুলা মারি এডে আগিয়ে। এহন আঁই যেত্তে ফুয়োবল্লা গেইয়ি, এই তারার হাঁছে আঁই হইদ্দে কেনে এডে কেল্লা আগিয়ে গই, হদ্দে এন্ডইল্লা এন্ডইল্লা, হদ্দে তোর সংসার ন গরিগিয়ুম, বিয়া ন গরিগিয়ুম। আঁর হউরর নাম অইলো মঞ্জুর আলম, হদ্দে এডে তোরা ঠেং ন দিবি, তোর ফুয়ো ঠেং ন দিবি। তইলে 9 মাস ফইয্যন্ত আঁর ফুয়োউয়া এডে এসসিল বর্তমানে। এই বছরর দিনত আঁর তারফরও আঁর বউঅর আঁর সংসার বাঁচাইবাল্লা বুলি ডেক্কি। এক্কান আঁই হইদ্দে যাক আঁরার সমাজর হাঁছে, সর্দারর হাঁছে আঁর মাফ চাইয়ুম ফয়োজনে। তারফরও সমাজ সংসারগান আঁর বাঁচাইবাল্লা বুলি বউত চেষ্টা গরিগিলাম। মারদে যৌতুক তোয়ার। মানে তোঁয়ারাত্তু জামাইয়ে যৌতুক তোয়ার। যৌতুক তোয়ার। আঁরাত্তু যৌতুক তোয়ার। হদুন? হদুন মানে লেখা আছে, বুঝছন না? আঁরা ক্লাস 7-ত অর্ধবার্ষিক ফরীক্ষা দির। অর্ধবার্ষিক ফরীক্ষা দি যেত্তে ইতে আঁরা ফরীক্ষা তিন্না আরো ন দি। এদিন তারা আঁরে লই যাইয়ে। কি টিয়া ন হামার? টিয়া হামাই ইন হড়ে লই যাই আঁই ন জানি। ইন আঁর কাছে আজিয়া ফার্স্ট টিয়া হামাই নিতে সুমি। তোঁয়ারা আজিয়া ইয়ান দাহাই দিয়া। হনোদিন ইতে আঁরে হনোদিন ন দাহাই। বাজারও ন গরে ইতে ঘরত। বাজার গইত্তে হইলে মতো মারিবো। এহন তুঁই কি চঅ? এহন আঁই ডিভোর্স চাই। না, না, ইন ন চাই, ইন ন চাই। ইতা ন। আঁই এহন হামানি ফুলান টিয়া এহন দিন ন দিয়ুম। এলে যাইতে হইয়ে, ইন আর ইয়ে দূর তল দিয়ে, হতা ইন লই না দূর আঁরে মেরগিয়ে। দীর্ঘ 8 বছর প্লাস উনি প্রবাস খেটেছেন একটি সংসারকে সুখী করার জন্য, কিন্তু সেই সংসার আজকে তার জন্য কাল হয়ে দাঁড়িয়েছে। তার জন্য মামলা দিয়েছেন বান্দরবান কোর্টের মধ্যে, বান্দরবান থানা। কিন্তু বান্দরবান প্রশাসন, উনি সাতকানিয়ার মানুষ, সেখানে যেয়ে বিভিন্ন সময় হাজিরা দিতে হচ্ছে, ধরনা দিতে হচ্ছে, কিন্তু সেখানে পরকীয়া প্রেমিক উপস্থিত আছে, ওত পেতে আছে, ওনার উপর আঘাত করবে, এরকম একটি হুমকিতে আছে। একজন প্রবাসী ভাইকে বাঁচানোর জন্য কি কি করতে পারি আমরা? সর্বোচ্চ ভিডিওটি শেয়ার করে প্রশাসনের দৃষ্টি আকর্ষণ করতে পারি আমার প্রবাসী একজন ভাইকে বাঁচানোর জন্য। আঁর বউঅর ফেমিকা যিবা আছে জাবেদ, আঁরে কলার বেড়ে ধরিগিয়ে, এডে মারিবাল্লাই। তো এই হুমকির হারনে আঁই আজিরা দি ন ফারিদ্দে, ম্যাজিস্ট্রেট কোর্টত যাই ন ফারিদ্দে, ইয়ানল্লা আঁই সমাজর হাঁছে, আইনর হাঁছে আঁই শ্রদ্ধা জানের, সম্মান জানের, আঁই দুঃখিত ফকাশ গরি কিয়ল্লা আঁর বাড়ি অইলো সাতকানিয়া, আঁর ওয়াইফর বাড়ি অইলো সাতকানিয়া। কিন্তু আঁল্লা মামলা কিয়ল্লা বান্দরবন দিলো, ইয়ান আঁর জনগণত্তু, আঁই ফুরা বিশ্ব 18 কোটি মানুষত্তু এই নিউজসান যে যে দেইবা, আঁই ইয়ান জনগণত্তু বিচার চাই আঁই।